دنیا یہ سدا ختم، تیرا نام رہے گا، صدیق تیرا ناموسِ اسلام رہے گا، صدیق تیرا ناموسِ اسلام رہے گا۔ سبق پڑھ پھر صداقت کا، عدالت کا، شجاعت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ একজনর আমল দিয়েরে সারা পৃথিবীর সমস্ত মানুষরে যদি আল্লাহ জন্নত দি ফেলাই দে অয়, আবু বকর সিদ্দিকর আমল বাঁচি যাইবোই। আমল বেশি না হম লাইবো? বেশি। তইলে হযরত ওমরর আমলও বেশি, তার চাইতে আবু বকর সিদ্দিকর আমল আরো বেশি। কিন্তু এক জাগার মধ্যে ঘটনা কে মেচ খাই গিয়ে। কি? আচ্ছা, হন চাই, আবু বকর সিদ্দিক অইয়েরে বালেগ অই মাত্তর কি কলমা ফরি গিয়ে নাকি 40 বছর যে ফরি গিয়ে দে? 40 বছর? 40 বছর বা? হরে কৃষ্ণ, হরে রাম, নব টব, শিরিক মুখ বেং গরি গিয়ে। গরি গিয়ে না ন গরে? গরি গিয়ে। আর হযরত ওমর এক তলোয়ার লইয়েরে আঁরার নবীরে হাইট্টো গেইয়্যে। কিয়া? কুফুরির আঁধারর ভিতরে অন্ধকারত নিমজ্জিত অই গিয়্যে দে। সত্য মিথ্যা ভালা গরি পার্থক্য গরি ন ফারে মিয়া। এতল্লা বলি আঁরার নবীর লয় গোস্তাহি গরিবাল্লা যারগই। 360 খোদারে বানাই, ইবারে সইদা আরম্ভ গরি গেইল্যে হযরত ওমরে। আবু বকর সিদ্দিকে, অ মিয়া হঅ চাই, ইতারা ঈমান আনিবার আগদি শিরিকর মতো জঘন্য গুনাহ ইতারার জীবনর মাঝে আছিল, কিন্তু কলমা ফরনর সাথে সাথে বেয়াগ্গিন মাফ অই গিয়ে গই। কিন্তু পক্ষান্তরে চাইতে গেলে হাসান আর হুসাইন, আঁরার নবীর নাতি, এই দুনোজনর জীবনর মাঝে হনো শিরিকর গুনাহ নাই। জন্ম লাভ গরনর সাথে সাথে কলমা ফরিয়েরে মুসলমান অই গিয়ে, সুবহানাল্লাহ। ধর্মর নাম দিয়েরে ফাট অই গিয়ে দে, কিয়া সুন্নি, কিয়া ওয়াবি। আর হদুন অইয়ে দে বেরলভি, আর হদুন অইয়ে দে খারেজি, আর হদুন অইয়ে দে আহলে হাদিস, আর হদুন অইয়ে দে লাম্বা টুপি, আর হদুন অইয়ে দে বেট্টা টুপি, আর হদুন অইয়ে দে কিস্তি টুপি, আর হদুন অইয়ে দে গোল টুপি। একজনে আর একজনরে দেই ন ফারে, একজনরে মারিলে আর একজন খুশি অই যাগই, একজনরে মারিলে আর একজন গরু জরাইয়েরে মেজ্জান দে। অবাক মারেদ্দে আজিয়া দুনিয়ার মাঝে ইরানরে মারিয়েরে আর একজন খুশি অই গিয়ে। আর ফিলিস্তিনরে মারিয়েরে আর একজন খুশি অই গিয়ে। খুশি কিয়ল্লা অদ্দে? ইতারা শিয়া দে মারেদ্দে নয়, সুন্নি দে মারেদ্দে নয়। যার গালত দাড়ি থাকিবো, যেই মানুষ লা ইলাহা ইল্লাল্লাহ ফরিবো, মুসলমান বলি দাবি গরিবো, ইতারারে মারিবো। ইতারা মুসলমান মারেদ্দে, ইতারা শিয়া আর সুন্নি মারেদ্দে নয়। আঁই উদ্দা অনে লাম্বা টুপি, বেট্টা টুপি ভাগ গরি ফেলদ্দে, এনগরি খুশি কিল্লা অদ্দে? লাম্বা টুপি ইবা লা ইলাহা ইল্লাল্লাহ ফরি গিয়ে দে মানুষ। বেট্টা টুপি, সেট্টা টুপি ইবা অইয়ে দে কলমা ফরি গিয়ে দে মানুষ। যেদুকুন কলমা ফরি গিয়ে, ইন্নামাল মুমিনুনা ইখওয়া, মুসলমান মুসলমানর ভাই, আঁরার ভিতরে হনো ভেদাভেদ নাই। হতান হোয়া ফরিবো, মুসলমান মুসলমান ভাই, আঁরার ভিতরে হনো ভেদাভেদ নাই, বেগ্গুনে মুসলমান। ইয়া ভাগ অইয়েরে কি অইয়ে দে? কুত্তার ঢইলে ফিডা খায়। ইরানরে মারিলে সিরিয়া খুশি অই যাগই, সিরিয়ারে মারিলে ইরান খুশি অই যাগই, শিয়া আর সুন্নির দ্বন্দ্ব। অ মিয়া, ওয়াবিরে মারিলে সুন্নি অল খুশি, সুন্নিরে মারিলে ওয়াবি অল খুশি। বেয়াগ্গিন বাদ দি ফেলা, এক প্ল্যাটফর্মত মাঝে আই যাগই, ইবা অইয়ে দে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। جو تفرق اقوام کے آیا تھا مٹانے، جو تفرق اقوام کے آیا تھا مٹانے، اس دین میں خود تفرقہ اب آ کے پڑا ہے۔ جس دین نے غیروں کے دل آ کے ملائے۔ শব্দ আর কোনো ন বুঝর, মিলে শব্দ ন বুঝর। جو تفرق اقوام کے آیا تھا مٹانے، اس دین میں خود تفرقہ اب آ کے پڑا ہے، جس دین نے غیروں کے دل آ کے ملائے، اس دین میں خود بھائی سے اب بھائی جدا ہے، اس دین میں خود بھائی سے اب بھائی جدا ہے۔ جس دین کے ہمدرد بنی نوع بشر تھا، جس دین کے ہمدرد بنی نوع بشر تھا، جنگ و جدل چار طرف اس میں پایا ہے، جنگ و جدل چار طرف اس میں پایا ہے۔ আঁরার ভিতরে এত ভাগ অই গিয়ে দে, মুসলমানরে মারিবাল্লাই আর ইসরায়েল দরকার নাই, আমেরিকার দরকার নাই, আঁরা আঁরা মারি শেষ গরি ফেলিম না। ও আঁই অইলাম দে নবী, শুধু নবী দে ন, আঁরার নবী, নবী অলর নবী। আঁই বুঝাই ন জানি আঁর বাফ অলর হতা ন। আঁরার নবী শুধু নবী দে নাকি নবী অলর নবী দে? آپ سلطان رسل ہیں، آپ ختم المرسلین، آپ ہیں محبوب حق یا رحمۃ للعالمین۔ آپ غمخوار امم ہیں یا شفیع المذنبین۔ آپ ہیں نور مجسم، آپ ہیں نور مبین۔ আঁরার নবী অইয়ে দে সমস্ত নবী অলর নবী। আঁরার নবী ফরমার দে, আঁই নবী। তো নবী, আঁই যেত্তে নবী, মুসা আলাইহিস সালামও নবী। দোনন ও নবী, নবী, নবী আঁরা ভাই ভাই। নবী হিসাবে আঁরা ভাই। ও, তোঁয়ারা যদি এরে রোজা রাহো দে অয়, তইলে আঁত্তুন আগদি রাহা ফরিবো। ইনশাআল্লাহ, আঁই কি রাইক্কুম? রোজা রাইক্কুম। নবী আলাইহিস সালাম শুধু রোজা রাকিবো বুলি হইয়ে দে নয়, রোজার ফজাইল বয়ান গরি গিয়ে। যেই মানুষে মুহররম মাসর 10 তারিখ রোজা রাকিবো, أحتسب على الله أن يكفر السنة التي قبله, আল্লাহ পাকে এক বছরর সগীরা গুনাহ মাফ গরি দিবো। উগ্গা রোজা রাকিবা, এক রোজার বদলত, এক রোজার বদলত এক বছরর গুনাহ বেগ্গিন মাফ। গুনাহ মাফ গরি দিবো। নবীজি, এডে তো হতা এক্কান বারি। কি? অনরা আঁরারে ওয়াজ গরি আন দে। ইহুদি অলে যা গরে, এনে গরিবে, লাল কুত্তা ইয়ালর ভাই। ফাইলে ধরি এরে মুসলমান মারে দে। ন মারে? ধরি মারে দে। ইতারার মুয়াফেক অই দে এইল্লা হনো হাম ন গরিবা। মিলে দে হনো হাম ন গরিবা, ইতারার মুখালাফতি গরিবা দে বারবার। পয়গম্বর, ইহুদির মুখালাফতি, নাসারার মুখালাফতি গরিবাল্লাই অনে আঁরারে ওয়াজ গরি গিয়ন। ইতারাও উগ্গুয়া রোজা রাকের, আঁরাও উগ্গুয়া রোজা রাকির। এহন ইতারার লয় তো মিলি যারগই ফান ফান লাগের। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, সাহাবা, যদি আল্লায় আঁরে হায়াত দে, সুযোগ দে, আগামী বছর আর উগ্গুয়া রোজা আঁই বাড়াই রাইক্কুম। 10 তারিখ উগ্গুয়া রাইক্কুম, 11 তারিখ উগ্গুয়া রাইক্কুম, অথবা 9 তারিখ উগ্গুয়া রাইক্কুম, 10 তারিখ উগ্গুয়া রাইক্কুম, আগে ফরে মিলাইয়েরে রাইক্কুম। যাতে ইতারার লয় বরাবর নয়, ন মিলে। আল্লার নবী হায়াতে কুলাই ন ফারে। তার ফরর বছর দুনিয়া ছাড়ি গিয়ে। নবী আলাইহিস সালাম থাকি ন ফারে। তো আঁরা কেন গরিয়ুম? আঁরা এই মুহররম মাসর 10 তারিখ যদি আল্লায় হায়াত দে দে অয়, উগ্গুয়া উগ্গুয়া রোজা রাকিবার চেষ্টা গরিয়ুম। আঁরার হাছে মুহররম মাস দামি, আশুরা বেশি দামি। দামি কেন? সমস্ত ঘটনা বেয়াগ্গিন সামনে রাকিলে মুহররম মাসর 10 তারিখ দামি অয়। সাথে সাথে সোনার উঅরদি সুয়া লাভ অয়। এক্কান হতা আছে, বুঝন না হইতে পারি। ইয়ান হইলে উগ্গুয়া আংটি বানাইয়ে দে স্বর্ণর। ইবারে নগিনা বুলি হয়, ছেড়ে দি বেড়াই ধরে দিবে। আবার উঅরদি চচ্চইক্কা মিক্কা এক্কান অইবাল্লাই কিছু এক্কান দেয়া ন ফরের, ইবা দিয়ে দে মণিমুক্তা, ডায়মন্ড। তে যিবা স্বর্ণ, আবার ইবার উঅরদি যদি মণিমুক্তা আইয়ে দে অই, আংটি ইবার দামি বেশি অইবো না হম অইবো বা? দামি বেশ ন অইবো না? নবী আলাইহিস সালাতু ওয়াস সালামে হইয়ে দামি বলি। মুহররম মাসর 10 তারিখ, রোজা আগে ফরজ আছিল, রমজান মাসর রোজা ফরজ অইবার আগে। এহন ইবা নফল অই গিয়ই। পৃথিবীর যত বড় বড় ঘটনা আছে, বেগ্গিন ঘইট্যে দে দামি। কিন্তু এদিন আরো এক্কান হাম কি অইয়ে, আঁরার নবীর কলিজার টুকরা হযরতে হুসাইন রাদিয়াল্লাহু তাআলা আনহু কারবালার প্রান্তরত শাহাদত বরণ গরি গিয়ে। এতল্লা বলি এই মুহররম মাসর 10 তারিখ আরো বেশি ফজিলতওয়ালা অইয়ে, আঁরার হাছে দামি অইয়ে। এহন হতা অইয়ে দে, হযরতে হুসাইন রাদিয়াল্লাহু তাআলা আনহু শাহাদত বরণ গরি গিয়ে। শাহাদত বরণ গরিল কিয়ল্লাই? হযরত হুসাইন হঅদে মানুষ ইবার দাম হদ্দুর, ইয়ান আঁরাত্তু বুঝা ন ফরিবো? আঁরার নবী হাসান আর হুসাইনর ফজাইল বয়ান গরি গিয়ে, ফজিলত বয়ান গরি গিয়ে। قال رسول الله صلى الله عليه وسلم: الحسن والحسين سيدا شباب أهل الجنة، أو كما قال عليه الصلاة والسلام. আল্লার নবী বয়ান ফরমাদ্দে, উম্মত, যুবক অবস্থার মাঝে যে সমস্ত মানুষ দুনিয়া ছাড়িয়েরে যাইবো গই, যৌবন অবস্থার মাঝে যারা যারা মারা যাইবো, এই মানুষ অলর ভিতরে যে মানুষুন জন্নতর মাঝে যাইবো, এই মানুষ এগুন জন্নত যানর বাদ দিয়েরে, এই জন্নতি অলর সরদার অইবো দে, যুবক অলর সরদার অইবো দে, এগুন হন জাননি? এগুন অইয়ে দে আঁর নাতি হাসান আর হুসাইন। সুবহানাল্লাহ। এই হাদিসর ভিতরে যদি অনে চঅন দে অই, দুইয়ান জিনিস বাইর গরিত ফারিবান। নবী আলাইহিস সালামে হাসান আর হুসাইনরে শুধু জন্নতি হইয়ে দে ন। সব দুইয়ান জিনিস কি কি? এক নম্বর অইলো জন্নতর সার্টিফিকেট। ও জন্নতর সর্দার অইত ফারিবো দে হঅত্তে জন্নতত গেলে নাকি ন গেলে? এন কেন মাতো দিয়া? গেলে অইত ফারিবো দে, ন গেলে অইত ফারিবো দে? গেলে অইত ফারিবো দে। আচ্ছা, হনো বিকাশর চেয়ারম্যান অইত ফারিবো না? অনর দেশত অই যাইবো তো। ও হন চাই। মানুষ ইবা জন্নতত ন যাইয়েরে সর্দার অইত ফারিবো না ন ফারিবো? তইলে সর্দার যেত্তে অইবো বলি হইয়ে, জন্নতত যাইবো হঅর দে না ন যাইবো হঅর দে? যাইবো হঅর দে। শুধু জন্নতর ভিতরে যাইবো দে নয় মিয়া, জন্নতত যানর বাদ দিয়েরে মানুষ এগুন সর্দার অই যাইবো গই। হারার সর্দার অইবো দে? যারা যুবক অবস্থার মাঝে মারা যাইবো, এই জওয়ান অল জন্নতি বনিলে, এই যুবক অলর সর্দার আল্লাহ পাক পরওয়ারদিগার আলমে হযরত হাসান আর হুসাইন দোনোজনরে বানাই দিবো। সুবহানাল্লাহ। এই হাসান আর হুসাইনর মর্তবা হদ্দুর? আল্লাহু আকবার, হুনিলে বেশি মজা লাগবো। আঁরার নবী একদিন বই থাকি আয়েশা সিদ্দিকারে লইয়েরে সাইডদি, রাদিয়াল্লাহু তাআলা আনহা, বউ আছে, বউর লয় খুশ গল্প গরের। কি হঅর, আয়েশা, এক্কান হাম গরিত ফারিবা না? হুজুর, এক্কান কইতে অনে হইলে বেগ্গিন ন ফারিম না। নেককার বউ হয় দে হন্নরে? জামাইয়ে যিয়ান হয়, ইয়ানর উল্টা গরি গরে দে ইয়ান নাকি হইলে মত্ত ধরে দে ইয়ান, ইবা মানুষ ইবারে। হইলে মত্ত ধরে দে বউ, বউ দে নেককার বিবি। লিতাসকুনু ইলাইহা। দিল ঠান্ডা গরি ফেলায় বউ ইবা। ইবা না বউ। আর যিবা বেডার বেডার মাতে, ইবা তো এনে গনার মানুষ, ইবা হামর মানুষ ন। গনার মানুষ। আয়েশা, হুজুর হন না। হয় দে আকাশর তারা যুন উইট্যে, উন এক্কান আঁরে গনি দিত ফারিবা না? হুজুর, ইন কি হইলান ধর? কুক্কেত্তুন গইন্নাম, কুক্কে যে শেষ গরি দিয়ো। আরে গনা যাইবো না? আচ্ছা, হন চাই, আকাশর তারা গনিত ফারে না? জবিনত ন রাখা? আকাশর তারা, জমিনর নারা গনা ন যায়। ইন অগণিত। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর দ্বারায় সম্ভব অইতো নয়। বিশাল আসমান, এই আসমানর মাঝে অগণিত তারা, হন্দিত্তুন গইন্যম, হন্দি শেষ গরিয়ম, ইয়ান আঁই ন জানি। বড় তারা আছে, ছোড তারা আছে। ইয়া রাসূলুল্লাহ, এগুন অগণিত, এগুন গনা যাইতো নয়। আল্লাহর নবী ফরমাদ্দে, ও আয়েশা, আঁর উম্মত অলর ভিতরে এমন উগ্গা মানুষ আছে, আকাশর তারা যেইল্লা অগণিত, এই মানুষ ইবার জীবনর আমল আকাশর তারার মতো অগণিত। ইয়া রাসূলুল্লাহ, মানুষ ইবা হন? কে হন, হন সে বেশি আমলওয়ালা বুলি হন। আঁরার দেশত ওয়া টিঁয়াওয়ালা বেশ হন। ওরে কেন না? বাংলাদেশর 1 নম্বর টিঁয়াওয়ালা হন কে চা চাই। গুগলত সার্চ মারি চা ওডা। পৃথিবীর মধ্যে হন সবচেয়ে বেশি টিঁয়াওয়ালা। এক্কানা ভালা গরি চা চাই। ইয়া রাসূলুল্লাহ, আকাশর তারার চাইতে বেশি আমল আছে দে এই মানুষ ইবা হন, চান হইলে মানুষ ইবার নাম্মান কি? আল্লাহর নবী বয়ান ফরমাদ্দে, আয়েশা, মানুষ ইবার নাম অইয়ে দে হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু। হযরত ওমর, যিবার আমল আকাশর তারার চাইতে বেশি। ইয়া রাসূলুল্লাহ, ঠিক আছে, ভালা হতা। এহন ওই ন মাতিবো ঠিক। চেহারা তেহারা বেশি হালা। কিরে, তোঁয়ার চেহারা হালা কা? হদ্দে ন হুজুর, এনে চেহারা হালা অই গিয়ে। হদ্দে ন। কারেন্ট ন তাইলে যেইল্লা বাত্তি ন জ্বলে, মনত খুশি ন তাইলে চেহারা ন জ্বলে। মন হারাপ অইয়ে কিয়া? হদ্দে তোঁয়ার বাফর নাম ন হয় দে এতল্লাই দে। আবু বকর সিদ্দিকর নাম ন হয় দে কেন মন হারাপ অইয়ে ফাল্লার। আয়েশা, ভালা গরি জানি রাখো, হযরত ওমরর আমল অইয়ে দে অগণিত, কিন্তু আবু বকর সিদ্দিকর আমল হইল্লা? হযরত ওমর বলে যাইয়েরে হদ্দে, আবু বকর, আঁর জীবনর মাঝে যেদিক্কিন আমল আছে বেয়াগ্গিন আঁই তোঁয়ারে দি ফেলাইয়ুম। জীবনর এক্কান আমল আঁই ন রাইক্যুম। শুধুমাত্র তুঁই আবু বকর সিদ্দিকে সারা জীবনর আমল আঁরে দেয়া ফইত্তো নয়, বছরর আমল দেয়া ফইত্তো নয়, মাসর আমল দেয়া ফইত্তো নয়, সাপ্তার আমল দেয়া ফইত্তো নয়, শুধুমাত্র এক্কান রাইতর আমল আঁরে দান গরি দিবা। ইয়ানর বদলত মেদে আমি ওমরে আঁর জীবনর সমস্ত আমল তুঁই আবু বকর সিদ্দিকরে দান গরি দিয়ুম। এই আবু বকর সিদ্দিক, হযরত ওমরত্তু ওয়াদ্দিয়ান হন রাইতর আমল, আঁরে এক্কানা গরি ন হইবা না? হযরত আবু বকর সিদ্দিকে জবাব দিয়ে দে, ইয়ান অইয়ে দে ওই দিন, যেই দিন আল্লাহর নবীর ফোয়ারে আঁই একসাথে অইয়েরে হিজরত গরির। ہے ترکِ وطن سنتِ محبوبِ الٰہی، ملتا ہے اسے راہِ نبوت کا گواہی، ملتا ہے اسے راہِ نبوت کا گواہی۔ ও দুনিয়ার মানুষ অল, আল্লাহর পয়গম্বরর ফোয়ারে যে সমত মেদে হিজরত গরিয়েরে যারগই, এই দিন রাতিয়া এই গর্তর ভিতরে যনর বাদদি আফে হোঁড়াইয়েরে বিষে বিষাক্ত গরি ফেলাইল দে। এই হিজরতর রাইতর এক রাইতর আমল আবু বকর সিদ্দিকত্তুন খোঁজের দে হযরত ওমরে, এক রাইতর আমল তুঁই দি ফেলাইবা। আর ওমরর জীবনর সমস্ত আমল আবু বকর সিদ্দিকরে দি ফেলাইবা। আবু বকর সিদ্দিকর আমল হদিন? দুনিয়ার বলে যেদুকুন মানুষ জন্নতর ভিতরে যাইবো, সমস্ত মানুষ অলরে আল্লায় বলে যদি বেয়াগ্গুনর আমল এক্সট্রা রাখি দে অয়, রাখি দেওয়ার বাদদি হযরত আবু বকর সিদ্দিকর একজনর আমল দিয়েরে যদি এরে সারা পৃথিবীর মানুষ বেয়াগ্গুনরে জন্নতত গলাই দি ফেলাই দেওয়া অয়, এই একজনর আমল দিয়েরে দুনিয়ার মানুষ বেয়াগ্গুন জন্নতত যনর বাদদিও আবু বকর সিদ্দিকর একজনর আমল বলে আরো বাঁচি যাইবো গই। دنیا یہ صداقت میں تیرا نام رہے گا، صدیق تیرا نام سے اسلام رہے گا، صدیق تیرا نام سے اسلام رہے گا۔ سبق پڑھ پھر صداقت کا، عدالت کا، شجاعت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ একজনর আমল দিয়েরে সারা পৃথিবীর সমস্ত মানুষরে যদি আল্লাহ জন্নত দি ফেলাই দে অয়, আবু বকর সিদ্দিকর আমল বাঁচি যাইবোই। আমল বেশি না হমলে অইবো? বেশি। তইলে হযরত ওমরর আমলও বেশি, তার চাইতে আবু বকর সিদ্দিকর আমল আরো বেশি। কিন্তু এক জাগার মধ্যে ঘটনা কে মেসকা গিয়ে কি? আচ্ছা, হন চাই, আবু বকর সিদ্দিক অইয়েরে বালেগ অই মাত্তর কি কলমা ফরি গিয়ে নাকি 40 বছর যে ফরি গিয়ে দে? 40 বছর? 40 বছর বা? হরে কৃষ্ণ, হরে রাম, নব টব, শিরিক মুখ বেগ্গিন গরি গিয়ে। গরি গিয়ে না ন গরে? গরি গিয়ে। আর হযরত ওমর এক তলোয়ার লইয়েরে আঁরার নবীরে হাইট্টো গেইয়্যে। কিয়া? কুফুরির আঁধারর ভিতরে অন্ধকারত নিমজ্জিত অই গিয়্যে দে। সত্য মিথ্যা ভালা গরি পার্থক্য গরি ন ফারো মিয়া। এতল্লা বুলি আঁরার নবীর লয় গোস্তাহি গরিবাল্লাই যারগই। 360টা খোদারে বানাই, ইবারে সইদা আরম্ভ গরি গেইল্যে হযরত ওমরে। আবু বকর সিদ্দিকে, অ মিয়া হঅ চাই, ইতারা ঈমান আনিবার আগদি শিরিকর মতো জঘন্য গুনাহ ইতারার জীবনর মাঝে আছিল, কিন্তু কলমা ফরনর সাথে সাথে বেয়াগ্গিন মাফ অই গিয়ে গই। কিন্তু পক্ষান্তরে চাইতে গেলে হাসান আর হোসাইন, আঁরার নবীর নাতি, এই দুনোজনর জীবনর মাঝে হনো শিরিকর গুনাহ নাই। জন্ম লাভ গরনর সাথে সাথে কলমা ফরিয়েরে মুসলমান অই গিয়ে, সুবহানাল্লাহ। ইতারার জীবনত শিরিকর হনো গুনাহ আছে না রে? তইলে চাইতে গেলে ইতারাত্তুন বারা হযরত হাসান আর হোসাইন এন্দি এক কিনান্দি সরস। একদিন নবী আলাইহিস সালামর দরবারত আইস্যে। আনা না? কি? হদ্দে তুঁই ডঁর না আঁই ডঁর? হোসাইনে ফুসার গরেদ্দে। তুঁই বড় নাকি আঁই বড়? হদ্দে কি হঅ ছোড? কেন, তুই বড় না আঁই বড়? আঁই সবচাইতে বড় ন নে? আঁরার নবী অইয়্যে দে আল্লাহর ফরে সকল সৃষ্টিজীবর উপর সবচাইতে বড়। আঁরার নবী আল্লাহর ফরে বেগ্গুনর উদ্দি বড়। হতা বুঝাইত ন ফারি মুই। বড় আঁরার নবী। তই কি হঅর? হদ্দে আঁই বড়। হয় তইলে যুক্তি দঅ। এক্কান দলিল ন লাইবো না? বড় জবিন ইয়ান আঁর। দলিল দেহা চাই, খতিয়ান দেহা চাই, আরএস বিএস দেখান গইছে উডা। আর না বাঁশখালীর মানুষ অলে বেশ বুঝি মানুষ। এহন হদ্দে দলিল দিয়ো। কেন দলিল দিতাম? হদ্দে তইলে চলো। আচ্ছা, অনর মার নাম কি? হদ্দে আঁর মার নাম অইয়্যে দে আমেনা। আঁরার নবীর মার নাম আমেনা। হাসান আর হোসাইনর মার নাম ফাতেমা রাদিয়াল্লাহু তাআলা আনহা। হদ্দে অনে না, অনে হইয়ন দে। ফাতিমাতু সাইয়্যিদাতু নিসাই আহলিল জান্নাহ। হদ্দে আঁর মা ফাতেমা অইয়্যে দে পৃথিবীর সমস্ত মাইয়াফুয়ার সর্দার জন্নতত। আচ্ছা, হন চাই, অনর মা জন্নতর মাইয়াফুয়ার সর্দার অইত ফারিবো না? এইল্যা হনো হাদিস অনে হইয়ন না? হদ্দে ন হই। হদ্দে তইলে অনর মা সরস না আঁর মা সরস? হদ্দে তোঁয়ার মা সরস। হদ্দে আবার 2 নম্বর আইয়্যো। হদ্দে অনে না, অনর বাফর নাম কি? হদ্দে আব্দুল্লাহ। 2 নম্বরত হাসান আর হোসাইন, হদ্দে আঁরার বাফর নাম অইয়্যে দে শেরে খোদা আলী। আল্লাহর বাঘ আলী রাদিয়াল্লাহু তাআলা আনহু। ইবার কি কি ফজিলত? ইবা 4 নম্বরর খলিফা, 4 নম্বরর জন্নতি। মানুষ ইবা জন্নতত যাইবো দে ইয়ান দুনিয়াত থাকা অবস্থার মাঝে আঁরার নবী নাম ধরিয়েরে সার্টিফিকেট দিয়ে, সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, আঁর বাফরে জন্নতি বলি দুনিয়াত থাকা অবস্থার মইধ্যে অনে সার্টিফিকেট দিয়ন। কিন্তু অনর বাবা আব্দুল্লাহ জন্নতত যাইবো দে সার্টিফিকেট অনে দুনিয়াত থাকা অবস্থার মইধ্যে ন দন। তইলে হন চাই, অনর বাফ বড় না আঁর বাফ বড়? এই হাসান আর হোসেন, তোঁয়ার বাফ বড়। 3 নম্বরর মইধ্যে নানা হন চাই, অনর নানা বড় নাকি আঁর নানা বড়? ও রসুল, অনে হন চাই, অনর নানার নাম কি? অনর নানার নাম অইয়্যে দে ওয়াহাব ইবনে জুহরি। মদিনার মইধ্যে থাইক্তো দে মানুষ। এই মানুষ ইবা দুনিয়ার মইধ্যে হজনে চিনতে হনে কেউ ন জানে। কিন্তু আঁর নানা যিবা আছে, ইবারে অনে চিনন না? ইবা অইয়্যে দে আকায়ে নামদার, তাজদারে মদিনা, হাবিবে কিবরিয়া, জিগর গোশায়ে আমেনা, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু। এতল্লা বলিয়েরে আঁরা যারা আছি ইমানদার, ইতারা হযরত হাসান আর হোসাইনরে মুহাব্বত গরি, যারা যারা ভুল বুঝিয়েরে আঁরারে গালাগালি গরর, ইয়াজিদি হইয়েরে ডাক মারর, ইয়াজিদি হইয়েরে গালাগালি গরর, আল্লার কসম গরি হইলাম, আল্লার কসম গরি হইলাম, আল্লার কসম গরি হইলাম, মসজিদর ভিতরে বইয়েরে হইলাম, আঁরা ইয়াজিদি নয়, আঁরা অইলাম দে হোসাইনি, ঠিক কিনা বড় গরি হঅ। আঁরা অইলাম হোসাইনি, আঁরা রসুলুল্লাহ সাল্লামর নাতিরে মহব্বত গরি। আঁরার ভিতরে হোসাইনর মহব্বত আছে, ইয়াজিদি হই গাইল্লি দে আঁরারে। আল্লার কসম গরি হইলাম, আঁরা হযরত হাসান আর হোসাইনরে মহব্বত গরি। এই হযরত হাসান আর হোসাইন, হযরত হাসান রাদিয়াল্লাহু তাআলা আনহু প্রেসিডেন্ট অইয়্যে, প্রেসিডেন্ট অনর বাদদি 6 মাস যাইতে গেইয়্যে, ইবা আইয়েরে ইস্তেফা এক্কান লেখিয়েরে দি ফেলাইয়্যে। ইস্তেফা মানি পদত্যাগ পত্র দি ফেলাইয়্যে। হযরত হাসানত্তু ফুছার গরেদ্দে, পদত্যাগ পত্র কা দিলে? হদ্দে আঁই অইলাম দে নরম সরম মানুষ, আঁর দ্বারা রাষ্ট্র পরিচালনা অইতো ন। অক্কল মাইনষর দ্বারা অক্কল জিনিস ন অইতো। হদুন মানুষে শুধু ইল্লাল্লাহ, ইল্লাল্লাহ গরিবো, সুবহানাল্লাহ, সুবহানাল্লাহ গরিবো, ইন ইবার হাম। ইবারে যদি হয় দে হাম ইয়ান ওয়া মেম্বারি গরো না, হয় দে না ফাইত্তাম না। কিয়া? হয় দে আঁরে মশা দিলে মস্কারি গরো, আঁই গইত্তাম। আঁর দ্বারা অইতো ন। তো হযরত হাসানে কি হদ্দে? হদ্দে ও দুনিয়ার মাইনষরে শিক্ষা দিয়ে দি। যদি হনো মানুষ অযোগ্য অয় দে অয়, হনো মানুষ যদি হনো এক্কান স্থানত বই গিয়ে অয়, দেহা যাদ্দে মানুষ ইবার দ্বারা হাম ইয়ান ন অর। তইলে হযরত হাসানে দুনিয়ার মাইনষরে শিক্ষা দিয়ে দে, ও তুঁই হাম ইয়ান ছাড়ি দো। হাম ইয়ান পদত্যাগ গরি ফেলো। ধরি বই ন থাইক্কো। সভাপতি দিয়ে, সেক্রেটারি দিয়ে, যা দিয়ে দিবো, মেম্বার অক, চেয়ারম্যান অক, এমপি অক, মন্ত্রী অক, প্রধানমন্ত্রী অক, তোঁয়ার দ্বারা যদি এর হাম ইয়ান ন যাইবো, ইস্তফা দি ফেলো। ইয়া ন অইবো। এব্বেরে গেট ধরি, বোঁয়ারার ডইল্যা, আহল নাই দে, শরম নাই দে, এইল্যা মাইনষর ডইল্যা বই থাইক্কে তো। ওডা, তুই ন লামিবি না? হদ্দে ক্ষমতাত থাইবাল্লা, হদ্দে গন্ডারর ডইল্যা সামনে এক্কা দাঁড়ো। যেদি হইবো হঅ গই, ন লামিস। হযরতে হাসানে দুনিয়ার মাইনষরে শিক্ষা দিয়ে দে, অর্পিত দায়িত্ব পালনত যদি এরে ব্যর্থ অও দে অয়, ক্ষমতা ধরিয়েরে বই ন থাইক্কো, ক্ষমতা হস্তান্তর গরি ফেলো গই, যঅ, ক্ষমতা দি ফেলো, ক্ষমতা দি ফেলো। এ দুনিয়ার মানুষ অল, ইবা যাইতে গেইয়্যে গই। এরপরে আমির মাবিয়া রাদিয়াল্লাহু তাআলা আনহু, আল্লাহর পয়গম্বরর একজন জলিলুল কদর সাহাবা, বেশি বড় সাহাবা। কেমন বড়? আঁরার নবীর হাছে যে সমত বলে জিবরিল আলাইহিস সালাতু ওয়াস সালামে কোরআন শরীফ লইয়েরে আইস্যো, এই সমত বলে হইতো দে এই আমিরে মাবিয়া, আঁর হাছে কোরআন শরীফর এই আয়াত নাজিল অইয়্যে, তুঁই এক্কানা গরি লেখি ফেলো। এই সমত মাঝে লেখি ফেলাইতো। এই আমিরে মাবিয়া অইয়্যে দে কাতেবে ওহী। এই আমিরে মাবিয়া সম্পর্কে অনেক জনত্তুন খারাপ ধারণা থাকিত ফারে। সাহাবায়ে কেরাম সম্পর্কে নিজর আকিদাগান আঁরা শুদ্ধ গরি লই। আমিরে মাবিয়া অইয়্যে দে আল্লাহর পয়গম্বরর সাহাবা। সাহাবা সম্পর্কে আল্লাহ পাক পরওয়ারদিগার আলমে কোরআন শরীফত মাঝে বয়ান ফরমাদ্দে, والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه। এ দুনিয়ার মানুষ অক্কল বেগ্গুন জানি রাখো, দুনিয়ার মাঝে যেদুগুন নবীর সাহাবা আছে, সমস্ত সাহাবার উঅরদি আমি আল্লাহ এক নম্বরত মেদে রাজি, দুই নম্বরত মেদে সাহাবা যেগুন আছে, বেয়াগ্গুন অইয়্যে দে আল্লাহর উঅরদি রাজি। ইয়েন এক্কা হতা বাইর গরা এক্কা বুঝা ফরিবো। সমস্ত সাহাবায়ে কেরামর উঅরদি এক নম্বরত হন রাজি দে? আল্লাহ রাজি। দুই নম্বরত মেদে সাহাবায়ে কেরাম আল্লাহর উঅরদি রাজি। রাজি অনর মেদে সাহাবার উঅরদি আল্লাহ আগদি অইয়্যে, নাকি সাহাবায়ে কেরাম আল্লাহর উঅরদি আগে অইয়্যে দে? সাহাবার উঅরদি রাজি অইয়্যে দে আল্লাহ এক নম্বরত। দুই নম্বরত মেদে যে সাহাবায়ে কেরাম অল আল্লাহর উঅরদি রাজি অইয়্যে দে। তো যেই মানুষ অলর উঅরদি আল্লাহ রাজি অয়, এই মানুষ হইল্লা অইবো? قال رسول الله صلى الله عليه وسلم, আল্লাহর পয়গম্বর বয়ান ফরমার, لا تمسوا النار، لا تمسوا النار। জাহান্নামর আগুনে ওই মাইনষরে স্পর্শ ন গরিবো। হন মানুষরে স্পর্শ ন গরিবো দে? من رآني, যেই মানুষ আমি নবীরে ঈমান সহকারে চেতন অবস্থাত মেদে দেখিবো, ইবার নাম অইয়্যে দে সাহাবা, আর সাহাবায়ে কেরাম অলল্লা বুলি জাহান্নামর আগুন হারাম। ও কেন গরি হতা বুঝাইতে গেলে হই ন ফারি। আঁর হতা ইয়ান কি আঁই বানাই হইয়্যি দে না, রসুলে হইয়্যে দে? রসুলে হইয়্যে দে। মেশকাত শরীফর মধ্যে আছে, যেই সমস্ত মানুষ অল সাহাবা অইবো, সেই সাহাবায়ে কেরাম অলরে জাহান্নামর আগুনে স্পর্শ ন গরিবো। যেই সমস্ত মানুষ অলে সাহাবায়ে কেরামরে দেখিবো, ইতারারও জাহান্নামর আগুনে স্পর্শ ন গরিবো। ইতারার নাম অইয়্যে দে তাবেঈ। আর যে সমস্ত মানুষ অল তাবেঈ অলরে দেখিবো, ইতারাও জাহান্নামর মেদে ন যাইবো। من رآني أو رأى من رآني أو رأى من رآني। রসুলে ফরমাদ্দে সাহাবা, তাবেঈন, তবে তাবেঈন, ইতারা বেয়াগ্গুন জন্নতি মানুষ, সুবহানাল্লাহ। 3 নম্বরত মেদে আল্লাহর রসুলে বয়ান ফরমার, আল্লাহ আল্লাহ ফি আসহাবি। আল্লাহ আল্লাহ মানে ইত্তাকুল্লাহ, ইত্তাকুল্লাহ। ও দুনিয়ার মানুষ অল, তোঁয়ারা বেয়াগ্গুন আল্লাহরে ডরো, আল্লাহরে ডরো, ইত্তাকুল্লাহ, ইত্তাকুল্লাহ, আল্লাহরে ডরো। নবীজি, আল্লাহরে কিল্লা ডরাইতাম? আসহাবি, আঁর সাহাবায়ে কেরামর ব্যাপারে তোঁয়ারা বেয়াগ্গুন আল্লাহরে ডরো। আল্লাহরে ডরাইয়েরে সাহাবা সম্পর্কে কেন গরিবা দে? আল্লাহর নবী বয়ান ফরমাদ্দে, আমি যনর বাদদি এই সাহাবায়ে কেরাম অলরে তোঁয়ারা গালি গুলুজ ন গরিবা, ইতারারে তোঁয়ারা নিশানা ন বানাইবা। আল্লাহ আল্লাহ ফি আসহাবি, লা তাত্তাখিযুহুম গারাদাম মিন বাদি। সাহাবায়ে কেরাম অলরে নিশানা ন বানাইয়্যো। গরদন, গরজ। গরজ ন বানাইয়্যো, নিশানা ন বানাইয়্যো। ইয়া রাসূলুল্লাহ, কিয়া? হদ্দে আরেক্কান হতা ভালা গরি জানি রাখো। ফামান আহাব্বাহুম ফাবিহুব্বি আহাব্বাহুম। যারা সাহাবায়ে কেরামরে মহব্বত গরিবা, ইতারা আঁই নবীরে মহব্বত গরনি অইবো। যে সমস্ত মানুষ অলে সাহাবায়ে কেরামর লয় দুশমনি রাখিবা, ইতারা আঁই নবীর লয় দুশমনি রাখিবা। যেই সমস্ত মানুষ অলে নবীর লয় দুশমনি রাখে, ইতারা হনো সময় জন্নতর মুখ দেখিবার আশা আছে না? ন কা মাতিলা? এতল্লা নবীয়ে বয়ান ফরমাদ্দে, আমি নবীরে মহব্বত যদি গইত্তো মনে হয়, সাহাবায়ে কেরামরে মহব্বত গরো গই। আমি নবীর লয় যদি দুশমনি রাইখতে মনে হয়, সাহাবায়ে কেরামর লয় দুশমনি রাখো গই। এতল্লা বুলি সাহাবায়ে কেরামরে গালাগালি ন গরিবা, আমিরে মুয়াবিয়ারে গালাগালি ন গরিবা। ইবা রসুলর সাহাবা, ইবা বিয়াগ্গুনর মাথার তাজ। আল্লাহ তৌফিক দান গরক, আমিন হঅ। এদ্দিন মানুষ উগ্গুয়া আইয়েরে ফুসার গইজ্জে, ওমর ইবনে আব্দুল আজিজ বেশি সরস নাকি আমিরে মুয়াবিয়া সরস? আব্দুল্লাহ ইবনে মোবারকত্তুন ফুসার গরেদ্দে একজন বেশিত্তুন। হদ্দে হুজুর, অনে হন চাই, আমিরে মুয়াবিয়া রসুলর সাহাবা, ইবার দাম বেশি অইবো, নাকি ওমর ইবনে আব্দুল আজিজ যিবা বেশি ন্যায় ইনসাফ গরিগিয়ে দে মানুষ, ইবার দাম বেশি অইবো, হন চাই? ইবা হদ্দে, হদ্দে আমিরে মুয়াবিয়ার ওমর ইবনে আব্দুল আজিজর হতা রাখো। ওমর ইবনে আব্দুল আজিজ অইয়ে দে বুজুর্গ মানুষ। আমিরে মুয়াবিয়া অইয়ে দে রসুলর সাহাবা। হদ্দে রসুলর সাহাবা ইবার মর্তবা হদ্দুর ইয়ান রাখো। ইবা হদ্দে যুদ্ধত গরিবাল্লাই ঘোড়া লইয়েরে গেইল দে উয়া। এই ঘোড়ার ঠেঙর মাঝে যে বালু বাইজ্জে, এই বালুর পরিমাণ কোনো ওলি হতে পারবে না। এক্কান হতা ইন্দে সাফ গরি লই। ওলি বড়। ও হন, ওলি বড়। আঁরা ওলি মানি। আঁরা কি মানি? ওলি মানি। والله ولي الذين آمنوا। আল্লাহ ইমানদারর বন্ধু। আবার, ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। আল্লাহ নিজেই হদ্দে, যারা ওলি অইবো, ইতারাল্লাই দুনিয়া আখেরাতত হনো ভয় নাই। তইলে ওলির মর্তবা আছে না নাই? ওলির ইজ্জত আছে না নাই? আঁরা ওলি অলরে মানি, তবে ওলির নামে ডুপ্লিকেট ভন্ড ন মানি। হতা বুঝাইন না জানি আইবো। আচ্ছা, হন চাই, আব্দুল কাদের জিলানি ওলি অয় না নয়? এক নম্বর ওলি না দুই নম্বর ওলি? এনকেন ন মাতে দিয়ে, এক নম্বর ওলি অলর সর্দার। আব্দুল কাদের জিলানি ওলি আঁরা মানি, মঈনুদ্দিন চিশতি রহমতুল্লাহি আলাইহি, বাহাউদ্দিন নকশবন্দি রহমতুল্লাহি আলাইহি, গারাঙ্গার বড় হুজুর, ছোড হুজুর রহমতুল্লাহি আলাইহি, ও দুনিয়ার মানুষ, জব্বর শাহ হুজুর রহমতুল্লাহি আলাইহি, এই সমস্ত মানুষ, কুতুবুদ্দিন শাহ হুজুর রহমতুল্লাহি আলাইহি, জিরি মাদ্রাসার বানি আহমদ হাসান শাহ হুজুর রহমতুল্লাহি আলাইহি, মুফতি নুরুল হক সাব হুজুর রহমতুল্লাহি আলাইহি, ফটিয়া মাদ্রাসার বানি মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি, আজি সাব হুজুর রহমতুল্লাহি আলাইহি, আরুন সাব হুজুর রহমতুল্লাহি আলাইহি, বোয়ালি সাব হুজুর রহমতুল্লাহি আলাইহি, বুঝি থাকিলে হঅ চাই, এগুন ওলি অয় না নয়? এগুন ওলি, এগুন আঁরা ইতারারে মানি, কিন্তু ওলির নাম দিয়েরে লেন্ডা হনো কিয়ে যদি ওলি দাবি গরে দে অয়, তাদেরকে আমরা মানি না, ঠিক কি না? বড় গরি হঅ। হতান বা বুঝাই ন জানি অনরারে। মনত হনো হষ্ট ফাইয়ন না অনরা? হতান আঁই স্পষ্ট গরি। আঁরা যেগুন আল্লারে মানে দে ওলি আছে, এগুনরে মানি। এগুনরে কিয়ামতর ময়দানত বলে আল্লাহ পাক পরওয়ারদিগার আলমে ডাক মারিবো, এ আঁর বন্ধু অল, থিয়াই যা গই যা। ও আল্লাহ, আঁর বন্ধু হন? হদ্দে দুনিয়ার মাঝে যেগুন ওলি আছিল এগুন, ইতারা থিয়াই যা গই, থিয়াই যা গই। বেয়াগ্গুন থিয়াই যাইবো গই। আল্লাহ বলে হইবো দে, ও আঁর বন্ধু অল, ওলি মানি বন্ধু, ওলি মানি বন্ধু, আল্লাহর বন্ধু যারা ওলি আছে, ইতারা বেয়াগ্গুন থিয়াইবো। আল্লাহ বলে হইবো দে, এ আঁর ওলি অল, বন্ধু অল, তোরাত্তুন আঁই হিসাব ন লইয়ুম, তোরারে আজিয়া মাইনষর সাম্মদি বেইজ্জত ন গরি গিয়ুম, যা, যা, যা। তোরারে আঁই আল্লায় দয়া গরিয়েরে বেলা হিসাব জন্নত দান গরি দিলাম। کر لیا تو نے ولی بندے ہزار، مجھ کو بھی اپنا بنا لے کردگار، مجھ کو بھی اپنا بنا لے کردگار۔ ہر کہ خواہد ہمنشینی با خدا، او نشیند در حضور اولیاء۔ ایک زمانہ صحبت با اولیاء، بہتر از صد سالہ طاعت بے ریا۔ আব্দুল কাদের জিলানি এব্বে গুরা ফোয়া, ফন্না ফত্তি যার গই বগদাদত। মায়ে হদ্দে, যাইয়েরে কি হাবি? হদ্দে যিন ফাইয়ুম হাইয়ুম দে। হদ্দে ফইসা ন লাইবো না? হদ্দে ফইসা দঅ না। 100 স্বর্ণ টিঁয়া দিয়ো। হউয়া? 100। উন বোতরে জেফত মারি সিলাই দি, গুরা ফোয়া ফেলাই দিবো দে, তলে সিলাই দি। সিলাই টিলাই দি, নৌকাত গরি যার গই এডে, আহা কুয়ারে ডাহাইত অল আইস্যে। ডাহাইত অল আইয়েরে হদ্দে, এই বুড়া মিয়া, টিঁয়া ফইসা আছে না? হদ্দে আঁত্তু এক টিঁয়াও নাই। কেন টিঁয়া নাই? তোরা ব্যবসা গইত্তো যর বুলি, টিঁয়া ছাড়া যর দে নাকি? এত্তে কি বিকাশ আছিল নে? এনা বিকাশ আছে। এত্তে হনো ব্যাংকর লেনদেন নাই, এন্দি চেক দি অন্দি তুইলতা। তো টিঁয়া যুন লই যা ফরিবো, ফোয়ার লই যা ফরিবো। মানুষ উগ্গা অইবো টিঁয়া তোয়ানে ফেবেলা রাইক্কে দে তেক্কিয়ার তলে ফরির ভুতরে। কিয়া? মাইনষে দুনিয়াত বেগ্গুন আতাইলেও, হোঁসারিলেও, তেক্কিয়ার ভুতর তো অইবো না। ইবা বুড়ার বুদ্ধি এরিয়া। ফরি এল্লা গরি ভাঁজ গরি রাইক্কে দে, এডে বেগ্গিন আজারি রোগ। মাথাত বেড়াই ফেলি দে। বুড়া মিয়ারে হঅদে, তিয়া তইলে তুই। স্ট্যান্ড আপ, তিয়া ইয়ে। তুই সার দো, এদুন টিঁয়ার বন্দা। হেই, মিছা হতা কয়। মিছা হতা হন কবিরা গুনা তুই ন জানস? হঅদে মিছা হতা হন কবিরা গুনা, ডাকাতি গরন সওয়াব না ওডা। লানাতুল্লাহি আলাল কাযিবিন। হঅদে মিছা হতা হইলে আল্লার লানত তুই ন জানস? টিঁয়া লই ফেলি। বেগ্গুনত্তু ফুসার গরি কি? এই, টিঁয়া আছে না? বেগ্গুনে হঅদে নাই। আব্দুল কাদের জিলানী হঅদে আঁত্তু আছে। অমা, ওডা বেগ্গুনে নাই বুলি হঅর, তুই কি আছে বুলি হঅর? ও আঁর মুরব্বি অল, যারা ফুসার লইয়্যে দে টিঁয়া আছে না, আঁই আছে বুলি হইয়্যি দে এনে নয়। ঘরত্তুন আইবার সতি আঁর মায়ে হইয়্যে দে, ও ফুত, জীবনর মাঝে হনদিন মিছা হতা ন হইস। মিছা হতা হইলে জবানর বরকত যাগই, মিছা হতা হইলে জেহেন জাকাওয়াত নষ্ট অই যাগই। এতল্লা বুলি মিছা হতা ন হইস। ও আঁত্তুন টিঁয়া তোয়াইয়্যে দে মানুষ অল, আঁর মায়ে শিক্ষা দিয়ে দে, আঁরে মিছা হতা ন হইবাল্লাই। এতল্লা বুলি মিছা হতা ন হই। মানুষ ইতারা চিন্তা গরেদ্দে বলে বাপ, ইবা উগ্গা গুরা ফোয়া, মায়ে ওয়াজ গরি গিয়ে দে, মার ওয়াজ উনিয়েরে মিছা হতা ন হর। ইবা তো গুরা ফোয়া, মার হতা উইন্নে দে না। আঁরা তো বড়, 50 বছর, 60 বছর হায়াত ওয়ালা মানুষ। আল্লাহ পাকে হইয়্যে দে মিছা হতা ন হইবাল্লাই, গুনা ন গরিবাল্লাই। আঁরা তো আল্লার হতা ন ধরি, আল্লার হতা ন মানি। এই গুরা ফোয়া ইবার জীবনত্তুন শিক্ষা ল। আজিয়াত্তুন তওবা গরিয়েরে দুনিয়ার মাঝে যেদিক্কিন আরগুয়াই যারগুয়াই গরিলাম, বিয়াগ্গিনরে লাতি মারিয়েরে আল্লার ফথর মাঝে চলা আরম্ভ গরিলাম। বিয়াগ্গুনে যাইয়েরে বলে, এই গুরা ফোয়া ইবার আতর মাঝে তওবা গরি ফেলাইয়্যে। যেই ইতিহাসর পাতার ভিতরে লেখা আছে দে, যেই মানুষুন আছিল দে ডাকাইত, আব্দুল কাদের জিলানীর আত ধরিয়েরে অগিয়ে দে এই মানুষ এগুন এই জমানার সবচাইতে বড় আল্লার ওলি। সুবহানাল্লাহ। کر لیا تو نے ولی بندے ہزار، مجھ کو بھی اپنا بنا لے کردگار۔ جو نہ تھے خود دین پر، غیروں کا ہادی بن گیا۔ کیا نظر تھی اس نے مردوں کو مسیحا کر دیا۔ এতল্লা বুলি যারা সত্যকারর পীর, ইতারে আঁরা সম্মান গরি, শ্রদ্ধা গরি। আশকর আলী সাহেব রহমতুল্লাহি আলাই, অনরাত্তুন বেগ্গুন গর্ব গরনর মতো বিষয়। আঁই জান্নি দি, উন্নি দি, এই মানুষ ইবা সত্যকারর আল্লার ওলি আছিল। এতল্লা বুলি ইতারারে আঁরা শ্রদ্ধা গরি গিয়ম, ইতারাল্লাই আঁরা সওয়াব রসানি গরি গিয়ম। কিন্তু যারা ওলির নাম দিয়েরে ভন্ডামি গরিবো, ওলির নাম দিয়েরে দুই নাম্বারি গরিবো, এদেরকে আমরা সম্মান আর শ্রদ্ধা করব না। ঠিক না রে বা? ওলির নাম দিয়েরে ভন্ডামি। কেনে? সাধারণ মানুষ, একবারে গরিব মানুষ, একবারে সাধারণ মানুষ অওয়া। ফইত্তে বছর, এই, তুই কুরা আনিস। হুজুর, আঁই বছর টিঁয়া কুরা ফালির দি, আঁই এক্কান কুরা গুস্ত ন হাই। কুরা গুস্ত আঁই ন হাই। তুই আঁত্তুন এই রাতা কুরা লই ফেলাবি দি। এইল্লা সাধারণ মানুষ অলরে লুডি লই ফেলার দে, হদুন মানুষ আছে না নাই? যেগুন আল্লার ওলি এগুন গরিবো কি, ওডা তুই গরিব মানুষ বুলি হর, তুই বউ ফোয়া লইয়েরে ইবা হাবি, ধর, ফাইল্লে আঁত্তুন কিছু লই যা। ইয়ান দে প্রকৃত মানুষর শিক্ষা। তইলে আঁরা ওলি মানি, তবে ওলির নামে দুই নাম্বারি ন কামাতো, ওলির নামে দুই নাম্বারি। আঁরা ভন্ড মাইন্নাম নাকি ওলি মাইন্নাম দে? ওলির দরবারত গেলে ওলি হওয়া যায়, আর ভন্ডর দরবারত গেলে, আঁই ন হই, তোঁয়ারা হইয়্যো দে। আবার চাই ভুল বুঝিবা। তইলে আঁরা ওলি মানি। এবার ফুসার লদ্দে হয়তো ওলির দাম বেশি না সাহাবার দাম বেশি? তবে হদ্দে, ওলি যত বড় অউক, সাহাবার সমতুল্য হওয়া যাবে? সাহাবা যত বড় অউক, রসুলের বরাবর হওয়া যাবে না। রসুল বড় অতে অতে যদি আসমানর লয় লাগে দে অয়, খোদা অওয়া যাইবো না? খোদা অইতে না। এহতল্লাই মাথা খাটাইবান। এনে আঁই মলই হই ফেলাই, অনত্তুন বিশ্বাস গরন দরহার ন অইবো। ওলি বড় অতে অতে সাহাবা অইত ন। সাহাবা বড় অতে অতে আসমানর লয় লাগিলে নবী অইত ন। নবী বড় অতে অতে আসমানর উঅরদি গেলে অই খোদা হওয়া যাবে? হঅ চাই, ওলির দাম বেশি না সাহাবার দাম বেশি? হদ্দে সাহাবার দাম বেশি। আমিরে মুয়াবিয়া সাহাবা অয় না নয়? সাহাবা অয় না নয়? তাইলে সাহাবার দাম বেশি। এন আমিরে মুয়াবিয়ারে যদি হনকে গেল দিতে চায়, ফারিবো না ন ফারিবো? যিতে গেল দিবো, ইতার তওবা অদ্দো কবুল ন অইবো। তওবা অদ্দো কবুল অইতো ন। আমিরে মুয়াবিয়ারে গেল দিবো। ইবা উয়া খেলাফত প্রতিষ্ঠা গরি যে সমত মাঝে হায়াত শেষ অই যার গই, এ সমত ইবার ফোয়ারে হনো কারণে, হনো কারণে খেলাফতর দায়িত্ব দিয়া ফরিগি। খেলাফতর দায়িত্ব যাতে দিয়ি। খলিফা অইবাল্লাই তৎকালীন অবস্থার মাঝে ভোটাভুটি ন আছিল, এত্তে আছিল দে বায়াত অনি। আমিরে মুয়াবিয়ার ফোয়া ইয়াজিদ যেত্তে প্রেসিডেন্ট অইয়ে, ইবা হদ্দে তোঁয়ারা বেগ্গুন আঁর আতত মাঝে বায়াত অ। এর মানুষ দুই ফাট অই গিয়ে। হদুনে বায়াত গ্রহণ গরি গিয়ে আর হদুনে ন গরে। কিয়া? হদ্দে ইবার বাফ প্রেসিডেন্ট আছিল, ফোয়া প্রেসিডেন্ট অই যার গই। ইন হইল্যা হতা, বাফর ফরে ফোয়া যে ইন কি বদিনে সম্পত্তি ফাইয়ে না? ইয়ান চিন্তা গরিয়েরে বউত কে বায়াত গ্রহণ ন গরে। এর ভিতরে একজন বায়াত গ্রহণ ন গরে দে মানুষ অলর ভিতরে উগ্গুয়া অইয়ে দে হযরতে হুসাইন রাদিয়াল্লাহু তাআলা আনহু। হযরত হুসাইনত্তুন মানুষ হদুন আইয়েরে হদ্দে, ওয়া, তোঁয়ার নানা আছিল দে দুনিয়ার মাঝে বেগ্গুনরে এক গরিবাল্লা, এক, এক। এন কেন বুঝি দে হতা ইয়া? আঁরার নবী মাইনষরে মিলাইবাল্লা আইস্যে দে নাকি ফাট গরিবাল্লা আইস্যে দে? ইয়া আঁরা কা? হন। جو تفرق اقوام کے آیا تھا مٹانے، جو تفرق اقوام کے آیا تھا مٹانے، اس دین میں خود تفرقہ اب آ کے پڑا ہے۔ اس دین میں خود تفرقہ اب آ کے پڑا ہے۔ যেই ধর্ম আছিল দে মানুষ অলরে এক গরিবাল্লাই, মানুষ ইয়া ধর্ম ইবাত মাঝে মানুষ ফাট ফাট অই গিয়ে। কেন? হদুন ইতে হদুন ধর্মর নাম দিয়েরে ফাট অই গিয়ে, আর হদুন রাজনীতির নাম দিয়েরে ফাট অই গিয়ে। ধর্মর নাম দিয়েরে ফাট অই গিয়ে দে কিয়ায় সুন্নি, কিয়ায় ওয়াবি। আর হদুন অইয়ে দে বেরলভি, আর হদুন অইয়ে দে খারেজি, আর হদুন অইয়ে দে আহলে হাদিস। আর হদুন অইয়ে দে লাম্বা টুপি, আর হদুন অইয়ে দে বেট্টা টুপি, আর হদুন অইয়ে দে কিস্তি টুপি, আর হদুন অইয়ে দে গোল টুপি। একজনে আর একজনরে দেই ন ফারে, একজনরে মারিলে আর একজন খুশি অই যাগই, একজনরে মারিলে আর একজন গরু জরাইয়েরে মেজ্জান দে। অবাদ মারেদ্দে আজিয়া দুনিয়ার মাঝে ইরানরে মারিয়েরে আর একজন খুশি অই গিয়ে। আর ফিলিস্তিনরে মারিয়েরে আর একজন খুশি অই গিয়ে। খুশি কিয়ল্লাই অদ্দে? ইতারা শিয়া দে মারেদ্দে নয়, সুন্নি দে মারেদ্দে নয়। যার গালত দাড়ি থাকিবো, যেই মানুষ লা ইলাহা ইল্লাল্লাহ ফরিবো, মুসলমান বুলি দাবি গরিবো, ইতারারে মারিবো। ইতারা মুসলমান মারেদ্দে, ইতারা শিয়া আর সুন্নি মারেদ্দে নয়। আঁই উদ্দা অনে লাম্বা টুপি, বেট্টা টুপি ভাগ গরি ফেলদ্দে, এনগরি খুশি কিল্লা অদ্দে? লাম্বা টুপি ইবা লা ইলাহা ইল্লাল্লাহ ফরিগিয়ে দে মানুষ। বেট্টা টুপি, সেট্টা টুপি ইবা অইয়ে দে কলমা ফরিগিয়ে দে মানুষ। যেদুগুন কলমা ফরিগি, ইন্নামাল মুমিনুনা ইখওয়া, মুসলমান মুসলমানর ভাই, আঁরার ভিতরে হনো ভেদাভেদ নাই। হতান হোয়া ফরিবো। মুসলমান মুসলমান ভাই, আঁরার ভিতরে হনো ভেদাভেদ নাই, বেগ্গুনে মুসলমান। ইয়া ভাগ অইয়েরে কি অইয়ে দে? কুত্তার ঢইলে ফিডা খায়। ইরানরে মারিলে সিরিয়া খুশি অই যাগই, সিরিয়ারে মারিলে ইরান খুশি অই যাগই, শিয়া আর সুন্নির দ্বন্দ্ব। অ মিয়া, ওয়াবিরে মারিলে সুন্নি অল খুশি, সুন্নিরে মারিলে ওয়াবি অল খুশি। বেগ্গিন বাদ দি ফেলা, এক প্ল্যাটফর্মত মাঝে আই যাগই, ইবা অইয়ে দে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। جو تفرق اقوام کے آیا تھا مٹانے، جو تفرق اقوام کے آیا تھا مٹانے، اس دین میں خود تفرقہ اب آ کے پڑا ہے۔ جس دین نے غیروں کے دل آ کے ملائے۔ শব্দ আর কোনো ন বুঝর, মিলে শব্দ ন বুঝর। جو تفرق اقوام کے آیا تھا مٹانے، اس دین میں خود تفرقہ اب آ کے پڑا ہے۔ جس دین نے غیروں کے دل آ کے ملائے، اس دین میں خود بھائی سے اب بھائی جدا ہے۔ اس دین میں خود بھائی سے اب بھائی جدا ہے۔ جس دین کے ہمدرد بنی نوع بشر تھا، جس دین کے ہمدرد بنی نوع بشر تھا، جنگ و جدل چاروں طرف اس میں پایا ہے، جنگ و جدل چاروں طرف اس میں پایا ہے۔ আঁরার ভিতরে এত ভাগ অই গিয়ে দে, মুসলমানরে মারিবার লাই আর ইসরায়েল দরকার নাই, আমেরিকার দরকার নাই, আঁরা আঁরা মারি শেষ গরি ফেলিম না। আচ্ছা, হঅ চাই, আঁরার নবী আঁরারে এক গরিবেল্লা আইস্যে দে নাকি ভাগ গরিবেল্লা আইস্যে দে? এক গরিবেল্লা। তই এনগরি ভাগ অই গেলা গো। আঁই মাঝে মাঝে ওই হতা ইয়ান বুঝাইবেল্লা মেসাল দি। ভাগ অইয়েরে ক্ষতি কি অইয়ে? ভাগ অইয়েরে ক্ষতি কি অইয়ে? মেসাল বুঝো। ফোয়া তিন্নুয়া বলে আম চুরি গরিবার লাগি। এই আমর দিন চলের দে না? আম চুরি। এহন আম চুরি গরিবার লাগি গিয়ে দে এডে। উগ্গুয়া চেয়ারম্যানর ফোয়া, উগ্গুয়া মেম্বারর ফোয়া, উগ্গুয়া চৌকিদারর ফোয়া। তো বুড়িয়ে হঅদ্দে, "ও মারে, এত্তর এক্কান আম গাছ, আম বাগান রুইলাম দে, এই শুয়রর বাইচ্চা অল হাই ফেলার দে, ফরানে বন্না ধরের।" হঅদ্দে, "আঁই বুড়া মানুষ যদি এরে এহন যাই দি অয়, ইতারা তিনোজনে আঁরে ধরিয়েরে ফিডত দোয়াইন্না ওয়াইন্না বানাইবো। তহন ফিডা কেনে দিয়ুম? এই ছোর অলরে শাস্তি কেনে দিয়ুম?" এনে বুড়া অলত্তু বুদ্ধি বেশি তো। যাইয়েরে হঅদ্দে, "আসসালামু আলাইকুম, চেয়ারম্যানর ফোয়া, কেন আছো?" "আলহামদুলিল্লাহ, ভালা আছি।" "আছো যাও না?" হঅদ্দে, "আলহামদুলিল্লাহ, বেশি ভালা অইবো। আঁই ইন গরি দিবা তোঁয়ারাল্লাই না। তুঁই চেয়ারম্যানর ফোয়া, আজি আঁর বাগানত আইস্যো দে বেশি খুশি অইয়ি আঁই।" হঅদ্দে, "তোঁয়ারা তিনজন নাকি?" হঅদ্দে, "অ।" হঅদ্দে, "দুইজনরে ন দেখির, আরেগ্গুয়া?" হঅদ্দে, "আরেগ্গুয়া আম ফারের দে বেরি, আম গাছর উঅরে।" হঅদ্দে, "লাম, লাম্মি।" হঅদ্দে, "চেয়ারম্যান সাবর ফোয়া, তুই চেয়ারম্যানর ফোয়া, তুই আইস্যস দে আঁত্তু বেশি খুশি লাগের। তোর বাপ তো সম্মানী। ইতে মেম্বারর ফোয়া, তোর ফোয়ারে ঘুরের, ইয়ান বুঝিলাম। ইতে তো চৌকিদারর ফোয়া। তোরার বাফর মান সম্মান কিচ্ছু থাইবো না। হেইল্লা ইতে নাহান্দা নালায়েক উগ্গুয়া লইয়েরে আইস্যস যে, ইতে তো জাত চোর। এই চোরর ফোয়ারে তুই আঁরার দে।" ইতের বাফ কেনগরি হইত্তে জান? ইতের বাফে তোর বাফ দুনুরে গালাগালি গরে দে। গম চোর, টইন চোর, ভোট চোর, ই হই হই। শুয়রর বাইচ্চা, আঁর বাফরে গাইল দর, তোর বাফে গালাগালি গরের। তিনোজনে ধরি, এসে ধরছে কি লাগি তারে। আঁরার ভাগ লইতে আইস্যস না? যা। এহন আবার আইস্যে। ইয়া ফোয়া আর হজন আছে? দুইজন। হঅদ্দে, "ওরা তুই তো চেয়ারম্যানর ফোয়া, ঠিক আছে, তুই মেম্বারর ফোয়া। মেম্বারে গরে দে এক দল, চেয়ারম্যানে গরে দে আরেক দল।" হঅদ্দে, "দল হন্নুয়া?" হঅদ্দে, "ইতারে চেয়ারম্যানে গরে দে ইবা অইয়ে দে ফানির উঅরদি চলে দে উগ্গুয়া মার্কা আছে দে ইবা। তো মেম্বারে?" হঅদ্দে, "ফানি দিলে অয় দে ইবা।" হন্নুয়া? ফানি দিলে অয় দে ইবা। আর চেয়ারম্যানে ফানির উঅরদি চলে দে উগ্গুয়া আছে দে ইবা। তইলে মার্কা দুয়া না উগ্গুয়া? দুয়া। হঅদ্দে, "ফত্যি দিন এই মেম্বার গিয়া তোর বাফরে ভোট চোর, রাতিয়া লইয়্যে যে, শিল মারি গেছে, এই গালাগালি গরে দে।" ও মারে। এন হই আত্তাত বড়ি। বুড়িয়ে লাডি দিয়েরে মাঝে মাঝে বাড়ি দের। ইতে শুধু উয়ো ফালা মারে, এক কুইল মার দে ইতারে। তোর বাফে আঁর বাফরে গাইল দিবো, তুই আঁর বাফরে আম চুরি গরি খাবি। দূর যা গই। ইতারে আইস্যা ধরছে কিলাইরে দাম, বাদ বেরি। ফিডা হজনে খাইয়ে? আছে হজন? বুড়িয়ে হদ্দে, শুয়োরর বাইচ্চা, তোর বাফরে চেয়ারম্যান বানাইলাম দে চোর ধরিবাল্লাই। তুই ইতার ঘরত বেদি চোর অইয়স যে। আঁর গাছর আম বেগ্গুন তুই খাই ফেলস দে। হনে কি আরে বুঝাই ন ফারি দি, আইস্যা ধরছে লইয়েরে লাডি দি ইতারে ফিডি দি। আচ্ছা, ফইল্যা তিনজন আছিল দে, তে একজনে খাইল না ফিডা? ন খাই। ইয়া যেত্তে ফাটল ধরাইয়েরে ভাগ গরি ফেলাইয়ে, ফিডা একজনে খাইয়ে দে না তিনজনে খাইয়ে দে? তিনজনে খাইয়ে দে। ও দোস্ত, দুনিয়ার ইহুদ খ্রিস্টান বিয়াগ্গুন অইয়ে দে বুড়ার ডইল্যা। আঁরা অইয়ে দে তিনজনর ডইল্যা। আঁরা তিনজন যেত্তে এক্কান দি আছিলাম, হনে কে মারি ন ফারে। আঁরার সোনালি অতীত, আমরা যখন কুচ করিতাম যুদ্ধ মাঠে বীরের মতন, ভীত হয়ে সিংহদল পলাইত শিয়াল যেমন, ভীত হয়ে সিংহদল পলাইত শিয়াল যেমন। ও দুনিয়ার মানুষ অল, আঁরা যুদ্ধ গইল্যে বেগ্গুন দে যাইতই। আজিয়া মানুষ এগুন আইয়েরে আঁরারে মারেদ্দে এনে এনে নয়। আঁরার আগদি আওয়ামী লীগ, বিএনপি, জামাত, জাতীয় পার্টি, চরমোনাই, খেলাফত হইয়েরে দল হিসাবে ভাগ গরি ফেলাইয়ে, ওয়াবি সুন্নি হইয়েরে ভাগ গরি ফেলাইয়ে। এবার একজনরে ধরিয়েরে ফিডিলে আর একজন খুশি অই যাগই। এই সমত মাঝে এই দুনিয়ার মানুষর অধঃপতন ছাড়া আর কিছু হবে না। এতল্লা বলি চিন্তা গরি হাম গরো গই। ওয়াবি সুন্নি হইয়েরে তফাত গরিবার টাইম এহন আর নাই। আওয়ামী লীগ, বিএনপি, জামাত, জাতীয় পার্টি হইয়েরে তফাত গরিবার মতো সময় এহন আর নাই। এহন অইয়ে দে এক প্ল্যাটফর্মর মাঝে আইয়েরে বিয়াগ্গুন এক অইয়েরে নারায়ে তকবীরর স্লোগান দিবার সময়, ঠিক কিনা বড় গরি হ। ভালা মন্দ, হালাল হারাম, ইনর ওয়াজ তুই গরিত ফাইত্তি ন। বাকশক্তির স্বাধীনতা ন থাকিবো। যদি হইয়ে দে অয়, 14 শিকর ভিতরে গলাইয়েরে বাঁধি রাইবো। রাজতন্ত্র কায়েম অই গেলে যেহানো মানুষ যেহানো হতা হইত ন ফারে। তে হন চাই, কিছুদিন আগে দুবাইর মাঝে মানুষ কিন্তু বাঁধি রাখিল না ন রাখিল? কিয়া? আন্দোলন গইজ্জে দে। এডে আন্দোলন ফান্দোলন ইন নাই, এডে রাজতন্ত্র আছে দে তল্লা। এহন বাকশক্তির স্বাধীনতা ন থাকিলে ক্ষতি কি অইবো? হযরতে ওমর রাদিয়াল্লাহু তাআলা আনহু বলে একদিন নমাজ ফরাইতো যার, মসজিদর মধ্যে। আইয়ে হর, এই হযরত ওমর, থিয়া, নমাজ ন ফরাইয়্যে। কেন অইয়ে দে ওয়া? হদ্দে উগ্গা প্রশ্নর জোয়াব দঅ। হদ্দে তুঁই উগ্গা জুব্বা ফিন্দা দেইক্কো না ইয়া? জুব্বা। হদ্দে, হদ্দে ইবা সিলাইয়্যে দে হত্তুন? হদ্দে ইয়ামানি হঅর দিয়েরে সিলাইয়্যে দি, হদ্দে আঁই বাইতুল মালত্তুন গনিমতর মাল আইস্যে দে এত্তুন ভাগ ফাইয়্যি দি। হদ্দে এলাকার মাইনষর বেগ্গুনত্তুন কুত্তার হঅর দিয়ো দে, ইতারাত্তুন তো হনকিয়াত্তুন কুত্তা ন ময়। হঅর গুরা দে কুত্তা তো ন ময়, তুঁই কুত্তা সিলাইয়্যো কেনে? তইলে নিশ্চয় বুঝা যার দে তোঁয়ার কুত্তার হঅর ইয়ান ডবল আছিল, ডঁর আছিল, এতল্লা তোঁয়ার গো কুত্তা অইয়্যে, আঁরার গিন ন ময় কিয়া, গুরা অইয়্যে দে এতল্লা। তইলে তুঁই আঁরাত্তু বেশ লইয়্যো। আর যিবা বেশ লয়, ইবা তো দুর্নীতিবাজ। দুর্নীতিবাজর ফিছদি আঁরা নমাজ ফইত্তাম নয়, যতক্ষণ ফইয্যন্ত প্রশ্ন ইবার উত্তর দিত ন ফারো। আচ্ছা, যদি হঅ দে ভাই, এহন রোলস রয়েস লইয়েরে হনো মানুষ উগ্গা আইলে, নেতা আইলে, এ তুই ওডা, তুই ফইল্যা তো গরিব আছিলি, আজিয়া রোলস রয়েস লইয়েরে ঘুরো, আদ্দা 40 কোটি টিয়ার গাড়ি ফাইয়্যস হডে? ইতে কিছু ন হইবো, ইতে ওই ঘর এক্কানর ভুতর গলিয়েরে চাইরজনরে হইবো দে, ইতারে এক্কানা সরাই ফেলা গই যা। সরাই ফেলা মানে জীবনত্তুন তো সরাই ফেলা। হযরত ওমর জোয়াব দিয়ে দে, এ আঁর প্রজা অল, উনি রাখো। আঁই হনো হঅর দুইয়ান লইয়্যি দি নয়, দুর্নীতি গরি দি নয় অবা। যে সমত মেদে আঁই নামাজ ফরিবাল্লাই আইস্যি, এই সমত মেদে আঁর হঅর যিবা আছিল ইবা দেখানোর বাদদি আঁর ফোয়ায় আঁরে হঅদ্দে, ও আব্বাজান, অনে এক্কান হঅর ফাইয়ন, আঁই এক্কান হঅর ফাইয়্যি। ইয়ান লইয়েরে অনে উগ্গা হুত্তা সিলাইবান। কিয়া? হঅদে অনে যে সমত মেদে মসজিদে নববীর মিম্বরত ফাড়া হোত্তা ফিঁদিয়েরে খুতবা দন, ওয়াজ গরন, এই সমত আঁত্তুন বেশি শরম লাই। অনে উগ্গা অর্ধ পৃথিবীর শাসক হযরত ওমর, অনে মুসলমান অলর শাসক রাজা, অনে যদি ফাড়া হঅর ফিঁদন দে অয়, ইয়ান আঁত্তুন গম ন লাগে। এতল্লাই আঁর হঅরগান উদ্দা লইয়েরে, অনে উগ্গা হোত্তা সিলাইবান, সুন্দর হঅর ফরিয়েরে অনে মসজিদে নববীর মাঝে খুতবা দিবান। ও আঁর ফোজা, আঁই চুরি গরি গিদি ন, ইয়ান আঁর ফোয়ার হঅর। অ বাপ, এই হতা ইয়ান হইবার সাহস কেনে ফেইয়ে? হয়দে বাকশক্তির স্বাধীনতা আছে, হতা হইবার মতো স্বাধীনতা আছে, এতল্লাই। যদি এরে রাজতন্ত্র কায়েম অই যাগই দে অয়, তইলে এই দুনিয়ার মানুষ অলে আর হনো সময় হতা হইত ফাইত্তো নয়, বেগ্গুনত্তুন মুখত মাঝে তালা মারিয়েরে হায়াত হাডা ফরিবো। এতল্লাই বাকশক্তির স্বাধীনতা যেইবা অয় দে, আঁই হযরত হোসাইনে ইবার আতর মাঝে আঁই বায়াত গ্রহণ ন গরি দি। শেষ না ও? হ্যাঁ? وآخر دعوانا أن الحمد لله رب العالمين. নয়, আবার ফুসার লইলাম দে না। হাগজ দিয়ে ফুসার গরিলাম, তো কাঁর দোষ অইতে বাজে। ও, আঁরা এক্কান হতা হইল দিয়ে আদায় গরিতে, আঁরে আরমান ভাই হইলে কেনা গরি দোয়া গরি বেলা ফারিগম না? الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم زدنا ولا تنقصنا وأكرمنا ولا تهنا وأعطنا ولا تحرمنا وآثرنا ولا تؤثر علينا وارض عنا وأرضنا. আয় আল্লাহ, আঁরা গুনাহগার অলর গুনাহ হতা মাফ গরি দন। আঁরার মুরব্বি অল যারা মারা গিয়ে, তারার গুনাহ হতা মাফ গরি দন। কবর গুনরে জন্নতর টুকরা বানাই দন। আল্লাহ, আঁরার ভিতরে যারা অসুখ আছে, দেশত আছে, বিদেশত আছে, ঘরত আছে, হসপিটালত আছে, বেগ্গুনরে শেফা দান ফরমান। ও আল্লাহ, বিদেশর মাঝে যারা আছে, তারার আয় রোজগার ভালা গরি দিয়ন। বিশেষ গরি আরমান ভাই দোয়া চাই, আয় আল্লাহ, তানে কবুল আর মঞ্জুর ফরমান। ও আল্লাহ, এলাকার মুরব্বি অনরে কবুল গরি লইয়ন। যারা উপস্থিত আছে, তারারে কবুল গরি লন। ও আল্লাহ, যারা বাইরে আছে, তারারে কবুল গরি লন। ও আল্লাহ, আমল গরিবার তৌফিক দিয়ন, গুনাত্তুন হেফাজত ফরমান। পেরেশানিওয়ালা অকলর পেরেশানিত্তুন মুক্তি দান ফরমান। অভাবত, যারা অভাবত আছে, অভাব দূর গরি দিয়ন। ও আল্লাহ, যার দিলর ভিতরে যত দোয়া আছে, যত বেথা আছে, যত হতা আছে, বেয়াগ্গিন কবুল আর মঞ্জুর ফরমান। ও পরওয়ারদিগারে আলম, আঁরার ফোয়াছলরে দিয়েনে আঁরারে বেইজ্জত ন গরিয়ন খোদা। আয় পরওয়ারদিগারে আলম, আঁরার ফোয়ালরে নেককার দিনদার হিসাবে কবুল আর মঞ্জুর ফরমান। আয় আল্লাহ, আরমান বন্ধু ইউনুসর বাবদ ক্যান্সার আইল আক্রান্ত বই আল্লাহ তানে শেফায়ে আজেলা কামেলা নসিব ফরমান। ও আল্লাহ, যে সমস্ত মানুষ অলে বয়ান গরি, আয় আল্লাহ, আজিয়ার প্রধান বক্তা আব্দুল্লাহ আল মারুফ সাহেব, আয় আল্লাহ, অনেক জাতির খেদমত গরের, হুজুরর হায়াতত মেদে বরকত আতা ফরমান। ও আল্লাহ, সেহতত মেদে বরকত আতা ফরমান। ও পরওয়ারদিগারে আলম, সমস্ত দুশমন অলর দুশমনিত্তুন হেফাজত ফরমান। যেদিগ্গিন দোয়া আছে বেয়াগ্গিন কবুল গরি লইয়ন, মওতর ওয়াক্তত কলমা নসিব গরি দিয়ন, কবরর সুয়াল জোয়াব আসান গরি দিয়ন, হাশরর বিচারগান মাফ গরি দিয়ন, ফুলসিরাত বিজলি একারে পার গরাই দিয়ন, নবীর ফোঁয়ারে আঁরা বেয়াগ্গুনরে জান্নাতুল ফেরদাউসর মেহমান বানাইয়ন। وصلى الله تعالى على خير خلقه ونور عرشه محمد وآله وأصحابه أجمعين. آمين، آمين، برحمتك يا أرحم الراحمين.